अरे सबु कूट चक्रांत गुड़ाक मोर बेकार हो गला मुझे विष बोतल ढा मो सान भाउज दुर्गेश्वरी को हाथ में धरी देइथिली भाउज लो तमें से सारंग तरंग पिला देटा को विष मिशा खाद्य खुआई जीवन रु मारी दियो बोली हेले मो सान भाउज दुर्गेश्वरी विष मिशा खाद्य खुआई देउथिबा समय से वृद्ध राजा महेंद्र प्रताप सबू कूट चक्रांत गुड़ाक भांगी चूरमार हो गला किंतु मो जमारू छाड़बी से सारंग तरंग पिला दीटा को मुझेमिति सारंग तरंग को जीवन रू हत्या करी अरे सारंग तरंग बंची थिबा पर्यंत ए कर्णाटक सिंहासन रे मु केबे अभिषिक्त हो पारे तहेले आउ डेरी न करी अविलंबे डाकोटा पकाइबी सारंग तरंग को अरे से माने मते भारी भल पाती मो डाकोटा सुनी मो पाख को निश्चय आसीबे अरे बड़ पुओ सारंग रे अरे सान पुओ तरंग अरे तुम्हें जोठी दिले मध्य मु तुम सान पितृप्य बलवंत डाकुछि रे बापा अरे शीघ्र शीघ्र मो पाख को चली आसो सारंग तरंग रे काका तो मधुपुत्र भूमिष्ठ प्रणाम नियंत हो हेला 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 अरे बापा सारंग तरंग उठा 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 ए बड़ पुओ सारंग का अरे मोती गेला सान पुओ तरंग रे काका अरे मु तुमको जेमिति डाकोटा पकाई छी सारंग तरंग बोली तमे मो पाखक आसी पहुंची जाइछ ना हां काका काका आपण जेमिति डाक पकेचंती आपणक पाखक आबे छुट्टी आसी ए बापा सारंग तरंग काका अरे तमे गुरुकुल आश्रम रे गुरुंको ठारू भल पाठ ग्रहण करी भलरे राजप्रसाद को प्रत्यावर्तन करिछ तो हां काका ओ ठीक अच्छे अति सुंदर अरे बापा सारंग तरंग मु तुम दी भाई को डाकी गोटाए भल कथा कहवा कौन कहले काका आपण हम दी भाई को डाकी गोटाए भल खबर कहवा अरे बापा भल कथा कहवा पहले कौन तो काका से कथाटा कौन सारंग तरंग काका अरे भल कथाटा तो कहबी निश्चय हेले तुम शुणी साइला परे तमे कौन मो कथाटा को मानिबो ए काका आपण कहिबे आपुनी आपण कहि दुई पुत्रा आपण तो कथा माने मुनि काका ए सारंग तरंग काका तमे सत्तरी मानिबो हां काका तमे सत्तरी मानिबो हां काका अरे ठीक अछि कथाटा कौन मन दे सुनो अरे सुन मो वचन रेबेनी नंदन
পাম করে ধরি দিব্য সরাসন আরে সারঙ্গ তরঙ্গ যাও বন ঘোরে যাও বন ঘোর আনন্দরে কর বসন্ত বিহার আরে বাপা সারঙ্গ তরঙ্গ মন দেই শুনি পারছ তো আরে বরষকু থরে আসিছি বসন্ত নানা রঙ্গ পুষ্পে বন সুশোভিত আরে সারঙ্গ তরঙ্গ এই দেখো রে বাপা আরে দেখো দেখো দিশে শোভা বন রে দিশে শোভা বন কর নয়নে কর দর্শন আরে সারঙ্গ তরঙ্গ ଆଉ ଗୋଟାଏ କଥା କହିବି ମନ ଦେଇ ଶୁଣିବ ଆରେ ଶିକାର ସାରିଣ ଫେରିବ ବହନ নিঘঞ্চ কাননে গর্জন তর্জন আরে সারঙ্গ তরঙ্গ যাও বেনি ভাই রে যাও বেনি ভাই এই গীত ছন্দে অতি চলে কই আরে বাপা সারঙ্গ তরঙ্গ আউ কেতে দিন এই কর্ণাটক পুষ্প দিনে তুমি নাচ গীতটা করুথিব বরষকু থরে ঋতুরাজ বসন্ত অবতরণ করিছন্তি পুণ্য অবনী পৃষ্ঠরে তেণু বাম করে দিব্য সরাসন দক্ষিণে তীক্ষ্ণ সায়ক ঘেনি অবিলম্বে ছুটি যাও সেই নিঘঞ্চ বনানী মধ্যকু আনন্দ মନରେ বসন্ত ভ্রমণ করিবা পাই তাহলে ঠিক আছে কাকা ଆମେ ଦି ଭାଇ ନିଶ୍ଚିତ ଭାବରେ ଯିବୁ ସେଇ ନିଘଞ୍ଚ କାନନକୁ ବସନ୍ତ ବିହାର କରିବା ପାଇଁ ତମେ ସତ କହୁଛ ହଁ କାକା ହେଲେ ବାପା କଣ କୁହ ଆପଣଙ୍କ ଆଶୀର୍ବାଦ ହେଲେ ସେଇ ବସନ୍ତ ବିହାର ଆମ ଦି ଭାଇଙ୍କ ପାଇଁ ମଙ୍ଗଳମୟ ହବ ଆରେ ସାନ ପୁଅ ତରଙ୍ଗ କାକା ଆରେ ତମେ ଯିବ ଜଙ୍ଗଲ ଭିତରକୁ ବସନ୍ତ ବିହାର କରିବା ପାଇଁ ଆଉ ମୁଁ କଣ ତମକୁ ଆଶୀର୍ବାଦ କରିବିନି ନା କଣ କହୁଛ ବଡ ପୁଅ କାକା ବସନ୍ତ ବିହାର ଯିବା ପୂର୍ବରୁ ଆମ ଦୁଇ ଭାଇକୁ ଶୁଭାଶିଷ ଦିଅନ୍ତୁ ଯାତ୍ରା ହେଉ ଆମର ମଙ୍ଗଳ ତାହେଲେ ଠିକ ଅଛି ବାପା ସାରଙ୍ଗ ତରଙ୍ଗ ମୁଁ ତମକୁ ଆଶୀର୍ବାଦ କରୁଛି ଯାତ୍ରା ତୁମ୍ଭର ମଙ୍ଗଳମୟ ହେଉ ରେ ସାରଙ୍ଗ ତରଙ୍ଗ ଆରେ ଯାଅ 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 ଯାଅ
যাও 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 রে মা চেউন্ড পিলা দিটা সারঙ্গ তরঙ্গ। আরে তুমি দি ভাই এই তম দুষ্ট শৈতান সান্ন কাকা বলবন্ত বড়ুয়ার ছলনা কথাটা গো জমারু বুঝি পাইলনি। আরে তুমি কোন দিব্য সরাসনটা ধরি চালি যাইছ জঙ্গল ভিতরকু বসন্ত বিহার করিবা পাই। আরে জঙ্গল ভিতরে তুমি বসন্ত বিহারটা করিব কোন? আজি তুমি দি ভাই জঙ্গল ভিতরে মরিব রে। আউ তম দি ভাই কু হত্যা করিবা পাই মো ছুটি ଯିବି জঙ্গল ভিতরকু। আরে তুমি দুই ভাই সারঙ্গ তরঙ্গ পঞ্চিথিবা পর্যন্ত এ কর্ণাটক সিংহাসନରେ মু রাজা হেই পারিবেনি। রাজা হেবি মুঝে কর্ণাটক রাজ্ୟରେ এ মোর অটল পাଣିରେ। রাজা হেবি মুঝে কর্ণাটক রাজ্ୟରେ এ মোর অটল পাଣିରେ। রাজা হেবি মুঝে কর্ণাটক রাজ্ୟରେ এ মোর অটল পাଣିରେ। আনন্দরে রাজ ভোগ মু করিবি আনন্দরে রাজ ভোগ মু করিবি বেনি পুত্র মুন্ড হানিরে। রাজা হেবি মুঝে কর্ণাটক রাজ্ୟରେ এ মোর অটল পাଣିରେ। নাই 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 আউ বিলম্ব ন করি মু সর্বপ্রথমে সাক্ষাৎ করিবি এই কর্ণাটক রাজ্যর বিতাড়িত হইথিব মো সান ভাউজ দুর্গেশ্বরীଙ୍କ নিকটরে। আউ তাপরে তাঙ্ক ঠারু শুভ অনুমতিটা নেই আসন্তা প্রভাতরে মো রসিকিয়া সাঙ্গ নটবর সহিত অবিলম্বে ছুটি যাবি নিঘঞ্চ বন্যানী ভিতরকু। আরে সারঙ্গ তরঙ্গকু অনুসন্ধান করিবা পাই যেউঠি খোঁজিবি সারঙ্গ তরঙ্গকু সেইটি হত্যা করিবি। এই রে গোল গোল এই পৃথিবীটা গোল। জয় শৈতান দেব প্রেম সে बोल। আরে দেখুছ কোন বাজি উঠু স্বর্গর দুন্দুবি বাদ্য মু ଯିବି জঙ্গল ভিতরকু সারঙ্গ তরঙ্গকু হত্যা করিবা পা।